안녕하세요. 송태의 진짜 아프리카입니다. 오늘은 에티오피아의 특별한 동물을 소개해드리려 해요. 강아지 얘기는 아니에요. 마당에서 빨래를 널고 있습니다. 그런데 뭔가 지나가지 않았나요? 귀여운 거북이들이 마당에서 놀고 있어요. 이 녀석은 아프리카의 육지 거북. 저는 거북에 대해 별로 아는 게 없어서 검색을 해봤어요. 아무래도 이 녀석은 레오파드 육지 거북인 것 같아요. 인터넷에 소개된 서식지와 생김새가 딱 맞아 떨어지네요. 디지털 군복 같은 멋진 등껍질 무늬가 인상적이에요. 마당에서 평화롭게 놀고 있는 아프리카 레오파드 육지 거북. 오, 되게 빨라. 같이 다닌다 근데. 두 마리가 같이 다니는 모습이 정말 귀엽네요. 어딘가 익숙한 모습이죠? 거북이들이 엄청난 속도로 달려가고 있습니다. 정말 빠르네요. 이 녀석들은 물에 들어가지 않고 평생 육지에서 사는 육지 거북이에요. 제가 한번 거북이를 물에 넣어봤는데 별로 좋아하지 않고 바로 걸어 나오더라고요. 레오파드 육지 거북은 우리나라에도 애완용으로 많이 들어와 있어요. 그런데 여기 이 거북이들은 애완동물 가게에서 구입한 게 아니에요. 어느 날 갑자기 마당에 들어와 나가지 않고 쭉 눌러 살고 있는 거래요. 마치 우리나라에서 길고양이가 집사를 선택하듯 길거북이가 주인을 고른 셈이네요. 이 거북이들이 뭘 먹고 이렇게 커졌는지 궁금한데요. 한번 따라가 보겠습니다. 거북이들은 마당에 심겨있는 나무에서 떨어진 나뭇잎을 먹고 살아요. 에티오피아에는 추운 겨울이 없기 때문에 거북이는 사시사철 푸른 나뭇잎을 먹을 수 있어요. 레오파드라는 무서운 이름과는 달리 평화를 사랑하는 초식 거북이네요. 숟가락도 없이 밥을 잘 먹습니다. 밥을 잘 먹은 거북이가 재채기를 합니다. 이거 진짜 거북이가 낸 소리 맞나요? 거북도사 지식인 여러분들께서 댓글로 알려주세요. 저는 이 소리 듣고 너무 신기했어요. 거북이 소리 또 있습니다. 이렇게 귀여운 소리를 내다니 아프리카 육지거북 정말 매력적이네요. 그런데 이 거북이들이 진짜 좋아하는 음식은 따로 있어요. 그것은 바로 개똥입니다. 거북이들은 강아지들이 똥을 싸길 기다리며 주위를 얼쩡거려요. 그리고 개들이 똥을 싸면 찾아가서 냠! 옆에 나뭇잎이 있지만 쳐다보지도 않고 열심히 똥만 먹네요. 레오파드 육지거북이라는 멋있는 이름을 달고 똥 먹고 다니는 땅끄지 거북이. 표범이 울겠습니다. 엉엉. 재밌는 건 자기가 싼 똥은 안 먹는다는 거. 자연과 가까운 아프리카의 삶을 느낄 수 있는 아주 귀여운 거북이 이야기였습니다. 에티오피아에서 만난 아프리카 육지거북 이야기 즐거우셨나요? 재미있고 유익한 영상으로 또 찾아올게요. 송태의 진짜 아프리카 구독과 좋아요 꼭 부탁드려요. 감사합니다. Chased the weasel, the monkey thought 'twas all in good fun.